สบายดีพี่น้อง สบายดีตอนสายๆ พี่น้องเอ้ย มันก็เฮ็ดเวียกในเฮือนแล้วเนาะ พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอริน ตกมามื้อนี้เป็นมื้อนี้ก็ ผู้คนก็สิบ่ค่อยมีเนาะ บ่ค่อยมี บ่มีเลยนะ บ่มีไผเลย มื้อนี้ 26 ได้มื้อนี้ คือบ่าวดาไปไส คือเห็นรถบัส เห็นแต่รถบ่าวดานะ ไปเอาไปแล้ว เอา ฮะ เอาไปว่าง เอาไปว่าง บ่าวดาเลย บ่าวดา จังเด้อ บ่าวดา บ่าวดาว บ่าวดาแล้ว พ่ออีมินน่ะนะ เออ พ่ออีมินน่ะ คือเห็นแต่รถ อ้าว แล้วไปไสล่ะ ใช้เขาเฮ็ดเป็ดอยู่พี้บ่แม่นบ่ เขาเฮ็ดกับเป็ดอยู่พี้ เฮ็ดเป็ดบ่นี่นะ จักโต สามโต สิเฮ็ดแนวใดกินเป็ด ลาบบ่ สบายดีพี่น้อง จังเฮาสิต้มเอามาหมดจังได๋ เจ้าจะล้างเลย เอามาติด คือเห็นแต่รถบ่าวดานะ จักเอาย่างไปทางอู่ จักไปทางนั้นแหละ เออ 9 โมงจะเลยเอาย่างไปทางคืน เป็ดก็ได้มันบ่อ้วน เป็ดในเฮือนตัวนี้ จ่อยเนาะ ย่างแบบเซ่ๆ อยู่กับ เป็ดจ่อย เนาะ ก็คือมันเป็นโรค มันกระสมมันจ่อย บ่มีแฮงย่างวะ แต่ละโตนี่ย่างมันเซ่เป็ด เออ ธรรมดาหนองน้ำเพิ่นหลายเลยนี่ มันลอยน้ำ มันสมบูรณ์ มันอ้วนนี่เป็ด เขาใส่หัวอาหาร มันก็จะแซ่บ มื้อนี้เฮ็ดแต่เป็ดนี่บ่มื้อนี้ แต่ว่าสงสารปะ คือว่าคนก็บ่ได้หลายเนาะ สามตัวก็สิพออยู่ เพิ่นสิเผามื้อใด มื้ออื่นบ่ แม่น มื้อนี้ไอ้เดี๋ยวเอาเสื้อผ้าใส่ เพราะว่ามื้อนี้วันพุธเนาะ ทางไทยก็บ่เผาคือกันเนาะ มื้ออื่นนั่น มื้ออื่นเป็นวันศีลน้อยเนาะ แม่น วันศีลน้อย วันศุกร์วันศีลใหญ่บ่ บ้านสีเขียวก็เมือเมียนเฮือนเมียนซานเตรียมงานบ่จ๊ะ เออ เพราะว่าปรับงานเนาะ มื้อฮือห่อข้าวต้ม ฮะ มื้อฮือบ่สั่งปลามา มื้ออื่นนี่ได๋ มื้ออื่นบ่ แม่น มื้อฮือเป็นวันศีลใหญ่เด้ เออ เพิ่นบ่ได้ฆ่าสัตว์ เพิ่นสิให้เฮ็ดแต่มื้ออื่นนี้ แต่ปลาบ่ ปลาจักโลเลยเพิ่นว่านั่น 100 บ่ เพิ่นบอกอีตอนบ่ายออกไปคั่วปลาได้เพิ่นว่า เพิ่นบอกไว้ มาดูทีเด้อ ตะกี้เขาก็ติดงานอยู่พุ่น ใช่ ก็สิมาเฮ็ดในครัวในครัวเพิ่น เพิ่นว่าสิเขาสิแจกข้าวปลาอยู่พุ่น ส่งไปงาน มื้อใดแจก มื้อวันอาทิตย์ มื้อ 2 ค่ำ เพิ่นเลิกมื้อแต่พี้ เลิกมื้อแต่พี้ แม่น เออ วันเสาร์วันนั้น อยู่พี้นะมื้อตั้งนะเนาะ ทั้งหมดก็ทำจากกินข้าวแล้วเนาะ ไผ มาปี้ทำไมได้ไหมอ่ะ หมดแบบนั้น เมะบักมิน เมะอิหยัง บ่าวดาไปใส่เนาะ เพิ่นนี่ไหลเข้าตลอดนะพี่น้องนะ บอกเมียอยู่คู่ปีพี่น้องเอ้ย โอ้ บ่าวดาวกำลังสิเฮ็ดกระต๊อบน้อยแคมหนอง บอกเมียอยู่คู่ปีพี่น้อง ว่าคันเสียแล้วให้ไปไว้ในกกบกว่าซั่น กกบกสิอยู่ทางนี้แหละ ในเล้านี่แหละเนาะพี่น้องเนาะ ทางนี้ มันมีลงไปนี่เป็นเล้าหน่อยหนึ่ง เพราะว่านาเพิ่นลงข้างนี่เนาะ มันเป็นเล้าหน่อยหนึ่ง คันเสียแล้วให้ไปไว้ในกกบก อันนี้เพิ่น ภารกิจศพเพิ่นเผาแล้ว เพิ่นก็สิเอาแต่ดูกมา เพิ่นก็สิไปไว้ในกกบกนี่เนาะ รอเบิ่งรอชมมื้ออื่นพี่น้องว่า เพิ่นสิไปไว้ในกกบก กกบกในไสเนาะ อ๋อ พุ้น ซุมเพิ่นไปพุ้นเนาะ เพิ่นไปเบิ่งหม่องไว้บ่เนาะ หรือว่าเพิ่นไปเฮ็ดบ่อนไว้บ่ มาใส่เถอะ มาแต่หม่องเพิ่นเฮ็ดอันนั้นแล้ว ฮะ หม่องเฮ็ดตูบน้อยไว้ให้เพิ่น เออ เพิ่นอยากอยู่กกบกลูกหลานแม่เอ้ย เฮ็ดเฮือนไว้ให้เพิ่นในกกบกบ่ เออ แล้วแต่ก็สิไปถามพ่อบ้านแหละ เฮ็ดจั่งใดจั่งใด เอามาเข้าวัดบ่คืออยู่ไส แล้ว เอ้า ก็อยาก ก็จักเอามานี่โลดแหละ เออ เพราะว่าเพิ่นบ่ได้อยากอยู่วัดเด้ เออ จั่ง เพิ่นอยากอยู่ในกกบกแม่นบ่ เออ อยากอยู่หั่น กกบกตัวนั้นบ่ ในหัวโพนน่ะบ่ ตัวนั้นแหละ แต่เป็นคนก็อยากอยู่หั่น เออ บอกมามื้อน่ะก็อยากอยู่หั่น เออ แล้วก็แนะนำนำเพิ่นดู แล้วก็ แล้วจักฮอดขั้นใดแล้วให้เพิ่นแชทดูแหน่ ว่าบ่ทันได้มาเนาะ หลานก็ปวดไข้ ลูกก็บ่ได้ฮอด บ่ได้นอนบ่คืนได้ เออ แม่นแหละ เฉพาะเลี้ยวหาบ่เห็น เห็นแต่รถ เป็นไร เฮ็ดแล้วแหละ เอาหยัง เอาสังกะสีบ่ สังกะสี ปลูกไว้นะ ไม่อ่อยเฮ็ด โตนี่นะ มื้อนั้น มื้อออกมา มื้อเพิ่นเสียน่ะ เที่ยงคืนน่ะ จักไผขึ้นไปเยื้องหมากอันแมงแคงนี่ฮะ อันนี้ บ่พูด ต้นน่ะ อยู่ป่ายพุ้นเลย เออ โอ้โห เห็นแต่ไผมา มา เออ บ่าวดาสิพาไปเบิ่ง พามา เฮือนเพิ่นเนาะ เพิ่นว่าเพิ่นอยากอยู่ต้นบก แม่น อยู่หางนาบ่ แม่นหางนาเพิ่นนะ หางนาเนาะ อยู่ลุ่มเถียงลงมานี่ บ่อนอื่น ลุ่มเฮือน ก็บ่อยากอยู่ว่าซั่น เออ ป้าเว้าให้ฟัง บ่อนอื่นก็บ่อยู่ เพิ่นบอกไว้ตั้งแต่บ่ทันได้ไปไทยพุ้น เออ เพิ่นบอกไว้ตั้งแต่เป็นคนนะ แม่นๆ บ่หากแต่ว่าฮู้หรือบ่ฮู้ก็ฮู้อยู่แล้วว่าแนวใดมันก็บ่หนี หนีบ่ได้ เออ หนีบ่ม้มนะ หนีบ่ม้ม เออ เฮาก็เลย ตั้งไว้ สั่งไว้อะนะ บ่อนเพิ่นสิอยู่ เออ คืออันเรากระดูกกระเดียนเนาะ แต่พ่อของย่าเพิ่นน่ะ เพิ่นยังสั่งไว้ ก็ได้ไปตามเพิ่น เออ เฮ็ดในนี่บ่ เออ คือบ่ได้อันนั้นซะ คือบ่พัง คือบ่พังดินไว้ แบบเขาเจ้าเอามาจั่งพังเด้ ฮะ เขาพังไว้ถ้ามันบ่แม่นแนวบ่ เออ มันบ่แม่นแนว บ่ถืก บ่แม่นแนวบ่ เออ เราก็เลยเฮ็ดคาไว้เฮือนซานเพิ่น นี่ แบบ อันนี้กกบกในนี้เนาะ จั่งย่อให้เพิ่นว่าซะ เออ จั่งย่อเฮือนให้เพิ่นให้เด้ เพิ่นมา มอบเฮือนให้เพิ่นบ่ แม่น ได้ใช้ซะ ดินเพิ่นน่ะฮอดใช้ ป่านี่แม่นบ่ บ่ กะโตป่านี่แม่นบ่ แม่นเลย เถียงไผซะตึง ป่านี่ ของเจ้าบ่ เออ นี่ก็ดินลาวนี่ นั่ง ลงไปทางนั้นบ่ ย่าง ย่าง เออ ลงไปทางนี้ เลาะหัวนี่ เออ ตัวของเราจับแม่นของเราเบิดนะ ก็เลี้ยงผู้ บ่ได้น้อยได้นาเพิ่นนะ เออ เฮ็ด พันแดงเด้ เออ กกบกในนี้เนาะ กกบก ก็แม่นเว้าพื้นว่า อยู่ เว้าพื้นให้ว่าคันเพิ่นเสียชีวิตอยู่พี้ก็สิได้มาเผาในนี่แหละเนาะ แม่นแค่นี้แหละ เออ เราอยากอยู่อย่างนี้ อยากอยู่ในฮ่มบก มันจังซุ่มจังเย็นบ่ แม่น โอ้ยง่าย เฮือนซานเพิ่นว่าซั่นซะ อยู่นี่นะ มาอยู่กับเฒ่านี่ตอนเราอยู่ก็ดี ตอนเราอยู่กะมานั่งมาผูกเปลอยู่แถวนี้บ่ เออ กกบกมีต้นเดียวซ้ำ ต้นเดียว ต้นใหญ่ ต้นใหญ่ เฮือนหลังใหญ่เพิ่นเลย ต่างแต่ว่าบัดอันนั้นแล้วเพิ่นสิเอามาทางใดเนาะ บ่าวดาว เอามา เอามาเขาอยู่ ฮะ เครื่องกระเป๋าเสื้อผ้ามา เออ ได้อยู่ หากแต่เว้าพื้นว่า เขา เพิ่นสิเอาข้ามทางใดบ่ เขาด้านก็ได้ เขาเอาทางเครื่อง ได้บ่ ย่านแต่เขาตรวจกระเป๋า แม่น เขามาอยู่ตรวจเขามา บ่ข้ามอันนี้แหละ ข้ามด้านน้อย เนี่ยเอาเส้นไป ลักข้ามบ่ เพราะว่าเฮากับ ว่าง่ายๆ เฮาไปถึงเขาเจ้าโลดนะ หม่องด่านนะ เฮาลมกับเขาเจ้าโลด เพราะว่ามันจำเป็นเด้ค่ะ เนาะ เมื่อคืนนี่มันออกมาเลยแหละ ออกมาอยู่ โอ้ คนหลายอยู่เหรอ เออ หลายอยู่เมื่อคืน บ่ได้ขึ้นเยื่องแมงแคงว่าแต่ว่าไผเหาะอยู่ขึ้นในหั่นน่ะ ของเฒ่ากิโกะน่ะ มื้อเพิ่นเสียหั่นนะ มื้อนี้วันพุธ เดี๋ยวมาเวียก ทางพุ่นกับเวียก ทางพี้กับเวียก แบ่งกันเอาเนาะ นั่งกันเลย ข้อยแอบถามเลย ยังบ่ได้ฮู้ได้ว่าสิมามื้อใด เออ ธรรมดานะ ยังบ่ฮู้ว่าสิได้มามื้อใด ยังบ่ฮู้ได้ บ่ว่ามื้อนี้มื้ออื่นใด เออ หากแต่มื้ออื่นนั่นเผาบ่ ยังบ่ฮู้ ยังบ่ฮู้คือกัน สิได้เผานะ เพราะว่าไปหาหมอเขาเจ้าสิชันสูตรศพก่อนเด้ เอ้า คันบ่ทันได้ออกบ่ซะ ยังไหน ยังบ่ทันได้ออกแต่โรงพยาบาลบ่เดี๋ยวนี้ แม่น เอ้า คือ บ่าวดาวลงไปยังบ่เห็นหน้าพ่อแล้วครับเนี่ย เออ เราลงไปฮอดนะ เขายังสิผ่าชันสูตร เขาเจ้าก็สิตรวจเบิ่งก่อนแหละ เพราะว่าตายด้วยสาเหตุใดๆนี่ เออ ก็ เขาเจ้าอันนั้นแล้ว ตำรวจก็สอบปากคำเบิดแล้ว แต่ว่า แม่น สอบปากคำผู้อยู่นำกันน่ะเบิดแล้ว แม่น ผู้อยู่นำเฮ็ดงานนำกันนะ เออ เขาเจ้าสอบสวนเบิดแหละ แต่ว่ายังบ่ทันให้ออกจากโรงหมอบ่ แม่น เขาเจ้าก็หนึ่งมาก็คือรอญาติรอลูกลงไปนี่แหละ เขาเจ้าก็เลย เขาเจ้าก็สิอันนั้นนะ แต่ว่าบ่าวดาวไปว่าเนี่ยมันมืด ค่ำบ่ ค่ำมืดแล้วพอดีวิทย์โมงเขาเจ้านี่เขาเจ้าปิด ปิดก็เบิดสิทธิ์แล้วเจ้า จ้าง ขนาดจ้างรถด่วนลงไปยัง หลงทาง ฮะ รถด่วนพาหลงทาง เออ ก็เลยไปฮอดน่ะจนมืด แน่นั่น ทางการครับ แน่นั่นบ่ รอมื้อนี้แล้วนี่ ก็เดี๋ยวว่าใส่เฮาก็อันน่ะ เขาเบิ่งในอัน เขาคงส่งโลเคชั่นมา ไปนำ ระวังไฟช็อตเด้อ บ่มีไฟบ่ บ่มีไฟบ่ บ่ติ หลงทาง หลงทาง รถพาหลงทาง โอ้ ก็เลยไปบ่ทัน อุตส่าห์จ้างรถก็แพงเนาะ แม่น เท่าไหร่ ประมาณ 6,000 บ่ 6,000 สองคนน่ะนะ สองคนถือคนละสาม ยังมาหลงทางอีก โอ้ ยังมาหลงทางอีก ยังก็เลยบุนี้เนาะ แม่นนะ สิมื้อนี้แหละ เรามื้อเผาเนี่ยบ่ฮู้ เราก็แชทถามว่ายังบ่ฮู้เราอะ ยังบ่ได้กลับง่ายดอกว่าซั่นนะ นะ คันลัดคิวเพิ่นก็บ่ได้เนาะ ไปตามขั้นตอนของเพิ่น แม่น อยู่บ้านเพิ่น แม่นแหละ ไป พบพ้อกันคลิปหน้าพี่น้องเอ้ย บ๊ายบาย